그냥 살래 예쁘게 살래 예쁘게 살래요! 그래! 다음에 봬요! 337 박수 아시죠? 원 투 쓰리 입술이 왜 볼일? 잘 볼일! 할 수 여기에! 조차점이 지금 딱 보이잖아 지금 할 수 좀 할 수가 없어요 그럴 이유가 있어요 쌍둥이 형 나는 안사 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 안사! 이렇게 하면은 아니 뷰티는 좀 이뻐야 되잖아 이거 여기 이거 괜찮아요? 예쁘게 살래요! 예쁘게 살래요! 예쁘게 살래! 예쁘게 살래요! 잘생기게 살게요! 예쁘게 살래 그냥 살래 김기수 씨 축하드립니다! 축하드립니다! 김기수였습니다 고맙습니다 어머 세상에다 맞습니다 억점 좋아 억점 좋아 여러분들 억점 좋아요 1억표 돌파했어요! 여러분들 가장 감명 깊게 봤던 김기수의 예살 그 살 편 어떤건지 댓글에다 딱 남겨주시면 어우! 소리나는 선물 여러분들에게 보내드리도록 할게요 김기수 바람 예쁘게 살래! 그냥 살래! 소리나게 살래요! 안녕! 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 다음 영상에서 만나요.